హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఇప్పుడు డెమో చూసారు కదా, ఆ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం. అంతకంటే ముందు వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి, కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్ ఉంటుంది, అందులో జాయిన్ అవ్వండి, అండ్ ఇన్స్టాలో ఫాలో చేయండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు ఏదైనా. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ని యాడ్ చేసి చూపిస్తా. ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, త్రీ డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ కట్ చేసుకోండి. సో సేమ్ ఇలాగే ప్రతి ఫోటోని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్తో మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి లాస్ట్ వరకు. సో కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోవచ్చు ఫొటోస్ని సింపుల్గా. ప్రతిరోజు చెప్తూనే ఉంటా. సో ఇదే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఇలా మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి ఫ్రెండ్స్. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్ మొత్తం 4 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 1 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది, దీన్ని పేస్ట్ చేసుకోండి. సో ఈ ఒక్క ఫోటో పేస్ట్ చేసి మధ్యలో 2, 3, 4 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ చేసుకోండి. సో సేమ్ ప్రాసెస్ 1, 2, 3, 4 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. ఒక 4 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో 4 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 4 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా యాడ్ చేసుకోండి. సో ఇలా ప్రతి దానికి సేమ్ ఉంటుంది. నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. సో ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. ఫొటోస్ ఎక్కువ ఉన్నాయి కాబట్టి నేను డైరెక్ట్ స్కిప్ చేస్తున్నా. 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 4 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ లాస్ట్ ఇక్కడ 28 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సెక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఏం చేస్తారంటే, ఇప్పుడు యాడ్ చేసుకున్న ఫోటో తర్వాత వచ్చే ఫోటో ఉందిగా, ఈ ఫోటోని పేస్ట్ చేసుకోవాలి. సో 1 సెకండ్ 21 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసి మధ్యలో సేమ్ దీనికి కూడా 4 ఫొటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ చేసుకోండి. సో ఇది కూడా సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో ఫ్రెండ్స్, ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే 4 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 4 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో సేమ్ ప్రాసెస్ ఉంటుంది. మంచిగా చూసుకొని యాడ్ చేసుకోండి లాస్ట్ వరకు. సో ఇదే ప్రాసెస్తో కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో 4 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 4 ఫొటోస్ గ్యాప్ ఇవ్వాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటుంది కంటిన్యూగా. సో ఇక్కడ వరకు యాడ్ చేసి 12 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఇక్కడ వరకు యాడ్ చేసి మళ్ళీ ఇక్కడ ఒక ఫోటో ఉంటుంది కదా, దీన్ని కూడా యాడ్ చేసుకోండి. సో ఈ ఫోటో యాడ్ చేసిన తర్వాత ఈ లాంగ్ ఫోటో గ్యాప్ ఇచ్చి ఈ ఫోటోని పేస్ట్ చేసుకోండి. 16 సెకండ్ 4 మిల్లీ సెకండ్ దగ్గర మళ్ళీ ఈ ఫోటో లాంగ్ ఫోటో గ్యాప్ ఇచ్చి ఈ ఫోటో పేస్ట్ చేసుకోండి. సో ఇక్కడ నుంచి సేమ్ మళ్ళీ 4 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్, 4 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్ వేసుకోండి. సో ఇది లాస్ట్ వరకు సేమ్ ఉంటుంది. నేను స్కిప్ చేస్తున్న ఫ్రెండ్స్, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. ఎందుకంటే లేట్ అవుతుంది కాబట్టి. సో లాస్ట్ ఇక్కడ 28 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటో ఉంది కదా, దీన్ని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో
ఫస్ట్ నుంచి సేమ్ ఉంటుంది. సో ఫస్ట్ ఫోటో ఉందిగా, ఈ ఫోటోని ఫస్ట్ ఫోటో ఉందిగా దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత సెకండ్ ఫోటో పేస్ట్, మళ్ళీ థర్డ్ ఫోటో పేస్ట్. సో 3 ఫోటోస్ యాడ్ చేసి 2 ఫోటోస్ గ్యాప్ ఇచ్చి మళ్ళీ 3 ఫోటోస్ యాడ్ చేసుకోవాలి. సో ఇది లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. చిన్న సైజ్ 3 ఫోటోస్ ఉన్నాయి కదా, ఆ ఫొటోస్‌ని యాడ్ చేసుకోండి. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ఉంటుంది. ప్రతి ఫోటోకి ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా 3 ఫోటోస్ యాడ్ చేసుకోవాలి. మధ్యలో 2 ఫోటోస్ గ్యాప్ ఇవ్వాలి. ముందు యాడ్ చేసుకున్న ఫోటోస్‌ని గ్యాప్ ఇచ్చి 3 ఫోటోస్ యాడ్ చేసుకుంటూ కంప్లీట్‌గా లాస్ట్ వరకు వెళ్ళండి. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ఇదే ప్రాసెస్ ఉంటుంది కంప్లీట్‌గా లాస్ట్ వరకు. ఒక్కటే ప్రాసెస్ 1 బై 1 చివరి వరకు యాడ్ చేసుకోండి. సో 3 ఫోటోస్, 2 ఫోటోస్ గ్యాప్ ఇచ్చి 3 ఫోటోస్, మళ్ళీ 2 ఫోటోస్ గ్యాప్ ఇచ్చి 3 ఫోటోస్, 2 ఫోటోస్ గ్యాప్ ఇచ్చి 3 ఫోటోస్. సో ఇక్కడ మొత్తం గ్యాప్ ఇవ్వండి. గ్యాప్ ఇచ్చి మళ్ళీ ఇక్కడ నుంచి 3 ఫోటోస్ యాడ్ చేసి ఒక 2 ఫోటోస్ గ్యాప్ ఇచ్చి 3 ఫోటోస్ యాడ్ చేసుకోవాలి. సో సేమ్ ఉంటుంది. ఇది కూడా లాస్ట్ వరకు కంటిన్యూగా యాడ్ చేసుకోండి. సో కన్ఫ్యూజ్ అవ్వద్దు. కన్ఫ్యూజ్ అవ్వకుండా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఈజీగా యాడ్ చేసుకోవచ్చు. సో లాస్ట్ ఇక్కడ 27 సెకండ్ 26 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఒకటే ఫోటో ఉందిగా, ఈ ఫోటో పైనుంచి కాపీ చేసుకోండి. ఈ ఫోటో మీద టచ్ చేసి పైనుంచి కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటో 2 ఫోటోస్ ఉంటాయి. ఒక్కటే ఎఫెక్ట్‌తో ఆ ఫోటోస్‌ని యాడ్ చేసుకుంటే చాలు. సో ఇక్కడ 15 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఈ ఒక ఫోటోని పేస్ట్ చేసి మళ్ళీ ఒక ఫోటో గ్యాప్ ఇచ్చి మళ్ళీ ఇంకో ఫోటో పేస్ట్ చేసుకోండి. సో 2 ఫోటోస్ మాత్రమే పేస్ట్ చేసుకోవాలి. సో 2 ఫోటోస్ పేస్ట్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.